అందరికీ నమస్కారం. మనం ఈరోజు వెస్ట్ ఫేస్ ఇంటి నిర్మాణంలో తీసుకోవలసిన జాగ్రత్తల గురించి తెలుసుకుందాం. మనం ఈ పక్కన ఉన్నటువంటి ప్లాన్ను గమనించినట్లయితే డబుల్ బెడ్రూమ్ ప్లాటు వెస్ట్ ఫేస్లో నిర్మాణం జరిగి ఉన్నది. ఈ వెస్ట్ ఫేస్ ఇంటికి పశ్చిమ నైరుతిలో మెట్ల నిర్మించుకోవడం చాలా ఇళ్లలో మనం గమనిస్తుంటాం. నైరుతిలో ఈ మెట్ల నిర్మాణం వలన ఆ ఇంటి వారు 6% వాస్తు ఫలితాన్ని కోల్పోతున్నారు. మరియు ఈ వెస్ట్ ఫేసింగ్లలో పశ్చిమ వాయువ్యంలో వరండాను ఏర్పాటు చేసుకొని కార్ పార్కింగ్ లేదా బైక్ పార్కింగ్లకు వాడుకోవటం జరుగుతున్నది. తూర్పు ఈశాన్యంలో వరండా లేకుండా పశ్చిమ వాయువ్యంలో వరండా ఉండటం ద్వారా ఆ ఇంటి వారు 14% వాస్తు ఫలితాన్ని కోల్పోతున్నారు, ప్రధానంగా ఆర్థికంగా. ఇది ఎలా అంటే, ఇంటి గోడ నుంచి ప్రహరీకున్న దూరం కన్నా ఇక్కడ వరండా ఉండటం వలన ఈ బెడ్రూమ్ నుంచి ప్రహరీకి ఉన్నటువంటి దూరం ఎక్కువగా ఉండటం వలన ఆ ఇంటి వారు 14% వాస్తు ఫలితాన్ని కోల్పోతున్నారు. మీరు ప్రాక్టికల్గా గమనించవచ్చు. మరియు ఈ వెస్ట్ ఫేస్ నిర్మాణంలో ప్రధానమైనగా చేస్తున్నటువంటి పొరపాటు ఏమిటంటే, ఈ వెస్ట్ నుంచి ఈస్ట్కి ఫ్లోరింగ్ లెవెల్ను తీసుకోవడం ద్వారా పశ్చిమ వాయవ్యం కన్నా తూర్పు ఆగ్నేయం పల్లంగా ఉండటం ప్రధానంగా జరుగుతున్నది. పశ్చిమ వాయవ్యం కన్నా తూర్పు ఆగ్నేయం పల్లంగా ఉండటం వలన ఆ ఇంటి వారు మరి 12% వాస్తు ఫలితాన్ని కోల్పోతున్నారు. మీరు ప్రాక్టికల్గా గమనించవచ్చు.